కొంతమంది సన్లైట్ చూడడం వల్ల కానీ ఫంక్షన్స్లో డిస్కో లైట్స్ లేదా బ్రైట్ లైట్ని చూడడం వల్ల స్నీజింగ్ వస్తుంది. అయితే ఈ కారణంగా వచ్చే స్నీజింగ్ని ఫోటిక్ స్నీజింగ్ అంటారు. దీనికి రీజన్ ఏంటంటే ఒక ప్రివైలింగ్ థియరీ ప్రకారం ఇది మన నోస్లో ఉండే ఒక థిక్ నర్వ్ అయిన ట్రైజెమినల్ నర్వ్ వల్ల ఇలా జరుగుతుంది. ఈ ట్రైజెమినల్ నర్వ్ అనేది మన నోస్లో ఇరిటేషన్ చేసే పార్టికల్స్ని సెన్స్ చేసి వాటిని బయటకి ఎక్స్పెల్ చేయడానికి మనకి స్నీజ్ వచ్చేలా చేస్తుంది. మనకి కామన్గా స్నీజ్ వచ్చేది ఈ నర్వ్ వల్లనే. అయితే ఈ ట్రైజెమినల్ నర్వ్ అనేది ఆప్టిక్ నర్వ్కి క్లోజ్గా ఉంటుంది. మీ అందరికీ తెలిసింది ఆప్టిక్ నర్వ్ అనేది మనం కళ్ళతో చూసే విజువల్ ఇన్ఫర్మేషన్ని బ్రెయిన్కి పంపిస్తుంది. అయితే కొంతమందిలో ఈ ఆప్టిక్ నర్వ్ అనేది ఓవర్ సెన్సిటివ్గా ఉంటుంది. ఎప్పుడైతే ఒక బ్రైట్ లైట్ సడన్గా ఈ ఆప్టిక్ నర్వ్ని స్టిమ్యులేట్ చేస్తుందో మిస్టేక్ అండి ఈ నర్వ్కి చెందిన కొన్ని సిగ్నల్స్ అనేవి ట్రైజెమినల్ నర్వ్కి పంపిస్తుంది. సో ఈ ట్రైజెమినల్ నర్వ్ ఆ సిగ్నల్స్ ఇరిటెంట్స్ అనుకొని మనకు స్నీజ్ వచ్చేలా చేస్తుంది. సో దిస్ ఈస్ ద రీజన్ బిహైండ్ వై డస్ సన్లైట్ మేక్ యు స్నీజ్.